외가리하고 백로예요. 먹이 때문에 쫓아내고 있는 거. 백로가 훨씬 먹이를 잘 잡거든요. 외가리는요 되게 먹이를 못 잡아요. 저쪽 뒤에는 오리가 한 마리가 있어. 보시면은 저 뒤에는 오리가 한 마리 있는데, 네, 저기 오리가 한 마리. 외가리는 되게 사냥도 못해요. 바보 같아요. 오리는 이렇게 이끼 같은 거만 사는 거 같아요. 저 청동오리 있죠. 메아리는 뭐야? 오리도 있고. 엄마 걔 콩나야? 콩은 안 외가리 바보 같아요. 백로 새끼인데도 물고기 되게 잘 잡아요. 여기 정릉천입니다. 북한산 정릉지구 밑에. 지금이 뭐 송사리나 버들치나 살이 통통하게 쪄갖고 애들이 여기까지 올라오는 것 같아요. 천둥오리, 외가리가요. 천둥오리는 안 쫓아내는데 저 백로는 쫓아내요, 저렇게. 네. 같이 물고기 잡아먹거든요. 소나무도 계속 먹어. 외가리 좀 바보 같아요.
이 밑에는 이렇게 오리들이 있는데 오리들한테는 아무 말 안 합니다. 오리들한테는 그렇다고 그게 다 믿을 거냐? 다 가지고 뭐라고 할 이유가 없죠. 얘네들은 뭐 이끼 같은 거 먹고 자라니까. 바보 같은 외가리. 여기 정릉천이었습니다.